방울아 방울이 새끼 데리고 왔어? 밥먹어라 있어라 아줌마 청소했다 청소 있어 밥줄게 방울아 방울이 새끼 아줌마 청소했다 청소 밥먹어 다 어디갔어? 아이고 허리야 아이고 허리야 청소하게 허리가 아파 죽겠다 아이고 허리야 아이고 허리야 다 어디갔노? 방울아 네 마을 업무는 없잖아 복순이하고 나비하고 데리고 와야지 아이고 내가 못살아 내가 못살아 사이좋게 먹어 사이좋게 먹어 넉넉하니까 사이좋게 먹어 청소했다 청소 사이좋게 먹어 사이좋게 먹어 사이좋게 먹어 사이좋게 먹어